ఓ తెలుగు సినిమాలో క్లాస్ రూమ్ సన్నివేశం ఇది. హీరోయిన్ కమెడియన్ ఉద్దేశించి మూసు కూర్చోరా పూల చొక్క అంటుంది. కమెడియన్ పూల చొక్క వేసుకొని ఉంటాడు. నన్నెవరో తిట్టారు మాస్టారు, క్షమాపణ చెప్పాల్సిందేనంటాడు ఆ కమెడియన్. అప్పట్లో బాగా పేలిన కమెడియన్ సీన్ ఇది. సోషల్ మీడియాలో ఈ మధ్య పలువురు హీరోల అభిమానులు ట్రెండింగ్లోకి తెస్తున్న హ్యాష్ ట్యాగ్ కూడా అలాగే ఉంటున్నాయి. అల్లు అర్జున్ ఓ మెగా అభిమాని ఎవరో ఏదో అన్నారని అల్లు అర్జున్కి మెగా అభిమానులు క్షమాపణ చెప్పాలి అంటూ ఓ జుగుప్సాపరమైన హ్యాష్ ట్యాగ్ని ట్రెండ్ చేశారు అల్లు అర్జున్ అభిమానులు. అంతకుముందు మహేష్ బాబు, జూనియర్ ఎన్టీఆర్ అభిమానులు కూడా ఇలానే వివిధ హీరోల అభిమానులకు సోషల్ మీడియా వేదికగా అల్టిమేటం జారీ చేశారు. తాజాగా పవన్ కళ్యాణ్ స్వయంగా ప్రభాస్కి క్షమాపణ చెప్పాలంటూ ఓ హ్యాష్ ట్యాగ్ ట్రెండింగ్లోకి వచ్చింది. ప్రభాస్ అభిమానులకి పవన్ కళ్యాణ్ ఎందుకు క్షమాపణ చెప్పాలి అంటూ సోషల్ మీడియాలో పలువురు నెటిజన్లు చర్చించుకుంటున్నారు. ఈ విధంగా ఎక్కడ మొదలైందంటూ ఆరా తీశారు. చివరికి ట్విట్టర్ స్పేస్లో ఎవరో చేసిన ఓ కామెంట్ నేపథ్యంలో ఇంత రాదంతం జరిగిందని తేలింది. అభిమానులు ట్విట్టర్లో డిమాండ్ చేస్తే హీరోలు దిగొచ్చేస్తారా? అయినా హీరోలంతా బాగానే ఉంటారు కదా. ఈ అభిమానులు అర్థం పర్థం లేని వివాదాలు సృష్టిస్తూ ఉంటారు.